아따, 날이 춥다. 날이 추워. 다들 감기 조심하세요. 이제 저기 뭐지? 얼마 남지 않았죠. 콘서트도 그렇고 저 개인 앨범 나오는 것도 그렇고. 혜정 안녕. 오빠 날 추우니까 노래 불러주세요. 뭐 불러드릴 게 있나? 화장한 거 보니 스케줄이었네요. 맞아요, 오늘 스케줄 있었어. 이제 저도 운동하러 가야 되는데. 너무 예쁜 너랑 껴안아보고 싶어. 너무 예쁜 너랑 맞춰보고 싶어. 원한다면 다 해줄 것 같은데 너를 위한 사람으로 있어주기만 원한다면 너를 위한 모습으로 네 옆에 있어줄 수 있는데. 이 노래는 스포 아니고 원래 있는 곡이에요. 너랑이라는 곡이고. 팝송? 팝송 뭐가 있어? Yesterday All my troubles seem so far away. Now I look though they're here to stay. Oh, I believe in yesterday. Suddenly I'm not half the man I used to be. There's a shadow hanging over me. Oh, I believe it's yesterday. Why she have to go? I don't know. She wouldn't say. I said something wrong. Now I long for yesterday. Back in love. What's the point of leaving the house today? Nothing outside all these walls worth getting up out of bed anyway. But she still haven't called. 어제는 서울콘이 이제 얼마 안 남았는데 부산부터 시작해서 이제 곧 서울로 이제 돌아오는 일정이었는데 다행히 잘 끝난 것 같고, 이번에 솔로 앨범에 개인 앨범에 이제 6곡 정도 들어가고, 콘서트 준비하면서 준비하는, 제가 작년에 이렇게 열심히 살자 생각을 안 했었는데 본의 아니게 열심히 살게 돼서 서울 가면 올콘이에요. 와, 솔로 앨범 진짜 너무 기대. 네, 기대 많이 해주세요. 개인적으로 좀 더 성장했다고 느끼는 앨범이고 마음에 들게 나왔어요. 영서가 나도 보고 싶다. 조만간 봐. 코너에서 뮤직비디오 오빠 사진 보려고 맨날 고백 불러요. 감사해요. 근데 제가 이제 최근에 대구래. 광주 콘서트 할 때 제가 목이 너무 아픈 거예요. 아침에 딱 일어났는데. 그래서 목이 너무 아파가지고
그제 이제 병원을 갔거든요. 근데 성대 상태는 괜찮은데 그 후두 뒤쪽, 그러니까 코 있는 쪽에 염증이 생겨서 지금 약도 먹어야 돼요. 깜짝 놀랐어. 정연아 하이. 제 친구가 결혼하고 싶대요, 민성님이랑. 확률이 좀 낮죠, 아무래도. 영양제도 잘 먹고 있죠? 그쵸. 리에 작가님 감사합니다. 이번에 저 그 개인 앨범 같이 작업한 작가님이신데 표현하고자 하는 감성이 더 예쁘게 드러난 것 같아서 너무 감사한 것 같아요. 너무 감사합니다. 오빠 데키라 나와주세요. 불러줘야 나가죠. 불러줘라 좀. 리아 작가님 너무 분위기 있게 찍어주셔서 감사합니다. 아우 너무 감사하죠. 전주콘에서 실제로 보고 남친이 비율 완전 좋다고 놀랐대요. 많은 분들 와주세요. 많이. 운동 언제 하러 가요? 저 이제 슬슬 가야죠. 한 30분쯤. 오빠 광주콘 좋았어요? 광주 어땠어요? 진짜 좋았어요. 진짜 좋았습니다. 리에 작가님이 민석씨가 아주 잘하셨습니다 라고 했는데, 그때 비하인드 스토리가 있다면 거기 촬영한 곳에서 작가님이랑 제가 앉은 테이블에 거의 음식을 종류별로 시켜놓고 먹었었어요. 거기 되게 맛있어가지고. 오빠 제 남자친구가 오빠 실제로 보니까 잘생겼대요. 잘생긴 건 아니고 오늘 스케줄 했나 보군. 네, 구름형 스케줄 했습니다. 보고 싶습니다. 조만간 뵙겠습니다. 헉 살이 많이 빠지셨어요. 근데 뭐 더 빼야죠. 아니 그 앨범 촬영할 때 지금보다 한 4kg 올랐었는데 곧 공개될 거긴 한데 그때 당시에 영상을 이제 저한테 보내주셨거든요. 근데 진짜 다르더라고요. 모든 메뉴를 다 시키셨습니다. 민석씨는 미식가세요. 맛있는 거 먹어봐야죠. 저 오빠 보고 싶어서 현기증 나요. 지금도 보고 계시죠? 지금 보고 계시죠? 다이어트 팁 알려주세요. 잘 안 먹어야 되는 것 같아요. 확실히 슬프지만 잘 안 먹어야 돼요. 전주 때 먹은 게 아직 안 빠졌구나요. 아니요, 그 다음에도 꾸준히 먹어서 그렇죠. V 하면 풍선 나와요. 진짜로? 안 나오는데? 거짓말 치고 그러세요. T입니까? T이긴 해요. 오빠랑 같이 상추 먹방 하고 싶다. 손으로 하트 해봐요. 하트 안 나오는 거 알아요. 오빠 수험콘 때 보고 왕자님인 줄 알았어요. 아 감사합니다. 오빠 왕따봉 하면 폭죽 나와요 진짜. 아헤 이 사람들아 거짓말 치지 마요. I love your voice. Oh, thank you so much. 나오는 사람도 있는데 저도 안 나오더라고요. 뭐야? 대박! 방금 봤어요?
뭐야? 진짜 나와. 우와! 와! 뭐야? 뭐야? 아, 잠깐만. 없어졌어. 아, 왜 안 돼? 와, 너무 신기해. 자, 진짜. 와, 대박. 와! 와, 너무, 와! 와, 대박. 아, 이거 말고. 에이, 이거 말고. 에이, 나와봐. 아, 너무 신기해. 와. 아니, 근데 V랑 풍선은 무슨 연관성이야? 아니, V랑 풍선은 무슨 연관성인데? 와. 야. 아! 이게 잘 안 된다. 야. 와, 너무 신기해. 대박. 야. 진짜 너무 신기해. 와. 야. 대박. 진짜 신기하다. 마술사 같아요. 그러니까 나도 마술하는 그 따봉을 가로로 해봐요. 야, 너무 신기했어. 머리 위로 하는 하프 따봉을 왜 이렇게 세게 하는 거예요? 아, 뭔가 되게 극적이지 않아요? 아, 아, 야, 진짜 너무 신기하다. 여러분, 세상이 이렇게 좋아졌어요. 너무 신기해, 너무 신기해. 나 진짜 너무 신기해. 내가 너무 속고만 살았나 봐요. 꽃받침? 꽃받침 하면 뭐 어떻게 되는데요? 꽃받침 하면 어떻게 되는데? 쌍브이? 쌍브이는 뭐 없는데? 오! 대박. 야, 진짜 너무 신기해. 뭐야? 오! 너무 신기해, 너무 신기해. 진짜 꽃받침도 있어요? 꽃받침이 뭐예요, 꽃받침? 꽃받침은 뭔데? 꽃받침은 뭐 나와요? 아니, 근데 이게 원래 돼요? 그니까 나도 몰랐어요. 꽃받침 왜? 꽃받침 왜요? 꽃받침 하면 어떻게 되는데? 그거 얘기하면 해줄게요. 꽃 나온다고? 볼콕도 있다고?
이것도 뭔가 그거 해야 되나? 진짜로? 아, 안 나오잖아. 안 나오잖아요! 아, 내가 손가락이 또 잘못됐나? 이건 속은 것 같아. 아! 아, 뭐 그래도 재밌었다. 야, 야, 너무 신기해, 너무 신기해. 너무 신기해. 여러분, 그래, 이렇게, 뭔가, 이렇게 세상을 아름답게 만드는데 이런 게 생기니까 좋다. 그죠? 여러분들도 즐겁고, 나도 즐겁고. 야, 너무 귀엽다, 너무 귀여워. 오, 방금 눈까지 내렸어. 이야, 와, 너무 신기해. 여러분, 너무 좋다. 너무 재밌어, 너무 재밌어. 아, 자, 뭐 요쯤 하고. 즐거울 만큼 즐거웠다. 양손으로 이게 있다고? 이건 뭐야? 이건 뭐야? 아, 잠깐만, 이건가? 우와, 뭐야? 진짜 뭐야? 나 너무 신기해, 지금. 진짜 너무 신기해. 양손 3개? 이거 내가 봤을 때 처음 알게 되신 분들 꽤 있을 것 같아. 자, 처음 알게 되신 분. 처음 알게 되신 분 계세요? 쌍따봉 해봤어. 이거 하나만 해도 돼? 하나만 하면 안 되는데? 따봉 밑으로? 오, 뭐, 그러면 이것도 있나? 이건 없다. 이건 없네. 내가 각도를 잘못했나? 오, 슬프대, 슬프대. 쌍따봉 하니까 슬프대. 비 온다, 비 와. 그래, 우리 좋은 말만 해주자. 이렇게 하면서 막 사람들 슬프게 하지 말자. 좋은 말 해주자, 좋은 말. 좋은 말. 그래, 이제 좋은 말 해주자. 또 뭐 있다고 해? 이것도 있어요, 이거? 3개? 자, 이거 3개도 있나? 3개는 없어. 이것만 있나 봐. 근데 이거의 의미가 뭐지?
이건 왜 갑자기 여기 이게 생기는 거지? 한 손만? 여러분, 진짜 너무 신기하지 않아요? 너무 신기하지 않아? 아니, 이거를 어떻게 인식을 하는 거야, 얘네가? 아, 다들 나에게 힘을 줘! 쭉! 아, 아. 지금 힘을 받았어. 진짜 힘들다. 아, 힘들대. 진짜 신기하다. 그죠? 너무 신기하네. 어젠 여러분들 덕에 좋은 거 알았다, 우리. 그죠? 이거 모르시는 분들 많았죠? 여러분 알고 계셨어요? 여러분들 알고 계셨어요? 그래, 진짜 모르시는 분들 진짜 많았을 것 같아. 그래, 다 몰랐네. 이야. 오늘 너무 즐거웠다. 그죠? 나도 처음 봤어. 정말 여러분들은 최고! 아, 나와라! 자, 헛! 자, 헛! 자, 아주 만족스러워. 원래 30분에 가려고 그랬는데 지금 나도 너무 재밌어가지고 정신을 놓고 해버렸네. 어제는 닥스 한 번만 더 보여주세요. 자, 어제 운동하러 가야 돼가지고 이제 슬 가야 될 것 같아요. 어제는 개인 앨범 많이 사랑해 주시고 멜로망스도 많이 사랑해 주시고 콘서트도 남은 일정 잘 끝마쳐 보도록 합시다. 조만간 또 봬요. 오늘 너무 재밌었어요. 안녕.